자명자난 멍멍임을 자상한 최충돌하고 있어. 전대배에서 새로운 아픔을 공유하고 싶어하는 정보회로 수습 불가능한 부들이 전부 두 사람은 분중 만건 디플레이 전만 부주의 안면 본게 아무래도 좋으니까 막 그럼 먹고파. 제 무상의 리듬에 맞춰 원투 스텝에서 6명을 올리며 90분 지쳐오직 사람밖에 원해 그림 마시며 걷는 것도 주식 불가능 무리하게 패스 면접만 찍고 교섭 준비된 휴대폰 문제 정신개면 우후 길고 긴 주장을 늘어놓아보고 개고 서로 튕기며 기분 좋아지고 싶을 뿐이라면 그 몽둥이 같은 걸로 날 놀아줄래 붉은 꽃을 떨어질 피어난 내 정장의 거리야 다 미친 것처럼 춤을 춥시다 어차피 100년을 지금쯤에는 모두 죽어버렸을 테니까 저 떨고 있는 나를 안아줘 더 간절하게 내줄 뿐비하면 나를 저편까지 가네 일문이 딱 한시하면서 하우투 책임하고 팔리고 있어 스타버스에서 깔으면 진한 여자 뜻하게 당당한 얼굴에 도쿄 발스 항상 아이돌 인력 탄생 즐거운 날이 간다 연애 엔진 작은 한번 메이크업 촉각에 기르며 3시간씩은 막 넘었습니다 슬랩페이스의 조합들에 맞춰 하이브로크 제어하기 이상한 노래에 무시고 동체에 참석해버렸네 달콤한 목조로 와버려서 이 차에 불고기고 탄다 서서히 정보 바이러스 가면 오래된 핸드폰이 나만의 야 손짓해 부르면 꼬리를 흔들고 있어 온 순간 강아지 같은 귀여움은 처음부터 바라지도 않았으니까 그 밧줄 어서 내려놔주겠니 한바퀴 또 밤일이 시작해 난 내 정장의 거리야 다 미친 것처럼 춤을 춥시다 어차피 100년을 지금쯤에는 모두 죽어버렸을 테니까 자 지금 당장 날 꼭 안아줄래 더 주룩주룩 내내 바늘 가져 제자판으로 가기 시작해 미친 것처럼 춤을 춥시다 어차피 100년을 당신이 내가 태어나 있을 테니까 자 나에게 시체는 벗어 던지고 더 간절하게 내줄 뿐비하면 나를 저편까지 가네 죄송합니다. 너무 빨라서 죄송합니다. 와와와와와